సో ఇటీవల మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో ఏదైతే కాఫ్ సిరప్ తాగి దాదాపు 11 మంది చిన్నపిల్లలు చనిపోవడం జరిగింది. అయితే ఆంధ్రప్రదేశ్లో అసలు ఎటువంటి డ్రగ్స్ని సరఫరా చేస్తున్నారు? ముఖ్యంగా ఏదైతే కాఫ్ సిరప్ ఎక్కువగా పిల్లలకి వాడుతున్న నేపథ్యంలో అసలు ఎలాంటి ఈ కాఫ్ సిరప్ని మనం ప్రిస్క్రైబ్ చేయాలి అని చెప్పేసి అందరికీ చాలా అనుమానాలు ఉన్నాయి. సో వీటికి సంబంధించి పూర్తి వివరాలు తెలియజేసేందుకు మనతో ఆంధ్రప్రదేశ్ రాష్ట్ర డ్రగ్స్ సప్లై GM బాలు నాయక్ గారు ప్రస్తుతం మనతో ఉన్నారు. సార్ని అడిగి తెలుసుకుందాం. సార్ చెప్పండి, ఏదైతే ఈ డ్రగ్ ఏదైతే ఉందో మధ్యప్రదేశ్, రాజస్థాన్లో చిన్నారుల మృతికి కారణమైన డ్రగ్, సో మన రాష్ట్రంలో అసలు అలాంటి పరిస్థితులు ఏమైనా ఉన్నాయా? అసలు ఆ సప్లై ఏదన్నా మన దగ్గర ఉందా? నమస్కారం అండి, నేను డాక్టర్ బాలు. నేను GM డ్రగ్స్ APMSIDC. ఇది స్టేట్ సెంట్రలైజ్డ్ ప్రొక్యూర్మెంట్ ఏజెన్సీ. మనకు వచ్చేటప్పటికి ఈ కాఫ్ సిరప్కి సంబంధించి కోల్డ్ డ్రిఫ్ అని చెప్పేసి తమిళనాడు శ్రీశాన్ ఫార్మా దగ్గర నుంచి, తమిళనాడు నుంచి మహారాష్ట్రకి, మధ్యప్రదేశ్, ఎస్పెషల్లీ మధ్యప్రదేశ్, రాజస్థాను, ఒరిస్సా మరియు తమిళనాడు, పుదుచ్చేరికి సప్లై అయిందండి. APMSIDకి సంబంధించి మనం ఇప్పటివరకు ఆ శ్రీశాన్ అనే ఫార్మా దగ్గర నుంచి ఒక ట్యాబ్లెట్ కానీ సిరప్ కానీ ఎటువంటి కొనలేదండి, నెంబర్ 1. ఇకపోతే ఆ కోల్డ్ సిరప్ ఏదైతే ఉందో, కోల్డ్ సిరప్ ఏదైతే ఉందో దాన్ని మనం ఇప్పటి వరకు ప్రొక్యూర్ చేయడం కానీ ఎటువంటి ఏమీ చేయలేదు. ఆ కోల్డ్ డ్రిఫ్ అనే సిరప్ ఏమైందంటే అందులో 3 రకాల కాంపోజిషన్ ఉందండి. ఆ 3 మనకు వచ్చేటప్పుడు అది బ్రాండ్ పేరు మీద సప్లై అవుతుంది. కోల్డ్ డ్రిఫ్ అనేది మనకు వచ్చేటప్పుడు మనం ఇండివిజువల్ మాలిక్యూల్ మాత్రమే ప్రొక్యూర్ చేస్తాము. అటువంటి మనం తమిళనాడు నుంచి ఇప్పటి వరకు ఆ కంపెనీ దగ్గర నుంచి ఎటువంటి సింగిల్ ట్యాబ్లెట్ కానీ ఇది కానీ సప్లై చేయలేదు. ఇకపోతే చిన్నపిల్లల్లో దగ్గుకు కానీ జలుబుకు కానీ వీలైనంత వరకు సెంట్రల్ గవర్నమెంట్ ఆదేశానుసారం, సెంట్రల్ గవర్నమెంట్ మెడికల్ అండ్ హెల్త్ కమిషన్ ఆఫ్ ఫ్యామిలీ వెల్ఫేర్ మన AP వారు ఇచ్చిన ఆదేశానుసారం ఏంటంటే వీలైనంత వరకు 5 సంవత్సరాల లోపు పిల్లలకి దగ్గు కానీ జలుబు కానీ ఎటువంటి ఏమైనా ఇష్యూస్ ఉంటే హౌస్ హోల్డ్ రెమెడీస్ మనం ఇంటి దగ్గర చిన్న చిన్న జాగ్రత్తలు తీసుకుంటా, వ్యాపరేషన్ ఇచ్చుకుంటా, లేదంటే చిన్న చిన్న తేనె చుక్కల ద్వారా కానీ, తేనె ద్వారా కానీ, లేదంటే చిన్న చిన్న నేసల్ డ్రాప్స్ ద్వారా కానీ, ఇలా ఇన్హలేషన్ వీటి ద్వారా కానీ హౌస్ హోల్డ్ రెమెడీస్ మాత్రమే పాటించాలనేది గవర్నమెంట్ నామ్స్ ఉన్నాయి. కాబట్టి అందరూ వాటిని మాత్రమే ఫాలో అవ్వాలని చెప్తున్నాం. ఇంకోటి ఏంటంటే వీలైనంత వరకు పిల్లలకి దగ్గు జలుబు వీటికి ఎటువంటి సిరప్లు వాడొద్దు, ఎస్పెషల్లీ 5 years లోపు వరకే ఆ సిరప్ వాడొద్దని గవర్నమెంట్ ఇన్స్ట్రక్షన్స్ అండి. ఇకపోతే మన గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్ తరఫున APMSIDC ద్వారా మేము ఇండివిజువల్ మాలిక్యూల్స్ మాత్రమే ప్రొక్యూర్ చేస్తామండి. లైక్ పారాసిటమాల్ చిన్న సిరప్స్ కానీ, డ్రాప్స్ కానీ, క్లోరోఫెంట్రమిన్ మ్యాలియేట్ కానీ, ఇంకో డెక్స్ట్రామిథార్ఫన్ అనే ఇది ఇండివిజువల్ సిరప్సే ఉంటాయి కాబట్టి మన దగ్గర వాటి వల్ల పిల్లలకి ఎటువంటి హానికరం లేదు. అయినా సరే గవర్నమెంట్ ఆదేశానుసారం ఏంటంటే 5 సంవత్సరాల లోపు పిల్లలకి ఎటువంటి కాఫ్ సిరప్లు వాడొద్దు అనేది ఇన్స్ట్రక్షన్స్ అండి. చూసుకుంటే దేనివల్ల ఈ పిల్లలు ఎఫెక్ట్ అయింది సార్? ఈ కాఫ్ సిరప్ వల్ల ఎలా ఎఫెక్ట్ అయిందంటారు? ఏదైతే ఈ శ్రీశాన్ ఫార్మా నుంచి కోల్డ్ డ్రిఫ్ అనే సిరప్ సప్లై అయిందో అందులో కాంపోజిషన్ 3 రకాలుగా ఉంటుందండి. దాని కాంపోజిషన్ పారాసిటమాల్, ఫినైలెఫ్రిన్, క్లోరోఫెంట్రమిన్ మ్యాలియేట్ 3 రకాలుగా ఉన్నాయి. వీటి తయారీ విధానంలో ఏంటంటే ఒక సాల్వెంట్గా DEG అనే కెమికల్ని వాడతారండి. డైథైల్ గ్లిజరిన్ అనే కెమికల్ని వాడతారు. గ్లైకాల్, DEG అంటే ఇథిలిన్ గ్లైకాల్. అది ఉండాల్సిన మోతాదు కంటే ఎక్కువ 48% ఉండాల్సిన మినిమం మోతాదు ఉండాలి. ఆ కాఫ్ సిరప్లో 48% కంటే ఎక్కువ రిపోర్ట్ అయ్యి ఉందండి. అనాలిసిస్ రిపోర్ట్లో 48% కంటే ఎక్కువ ఉందంటూ నిర్ధారించారు. దాని మూలంగా అది ఏదైతే ఆ కెమికల్ ఉందో అది చిన్నపిల్లల్లో మెటబాలైజ్ అది సరిగా మెటబాలైజ్ అవ్వక కిడ్నీలు ఎఫెక్ట్ అయ్యి కిడ్నీ ఫెయిల్యూర్లోకి వెళ్ళిపోయి పిల్లలు చనిపోయి ఉన్నారండి. అది మెయిన్ రీజన్ ఏంటంటే DEG అనే కెమికల్ ఉండాల్సిన మోతాదు కంటే ఎక్కువ ఉండటం మూలంగా ఈ ప్రమాదం జరిగింది. సరే, ఇప్పుడు మన దగ్గర ఆల్రెడీ గవర్నమెంట్లో మీరు చెప్తున్నట్టుగా గవర్నమెంట్ హాస్పిటల్స్ కానీ మీ మానిటరింగ్ ఉంటుంది. సో అదేవిధంగా ప్రైవేట్ ఏదైతే హాస్పిటల్స్ కానీ, అదేవిధంగా ముఖ్యంగా ఈ బయట మెడికల్ షాప్స్లో కానీ ఈ 2-3 కాంబినేషన్లో దొరికే డ్రగ్స్ కూడా అమ్ముతున్నారు. సో దాని మీద ఎలాంటి తనిఖీలు కానీ చేసే అవకాశం ఉంటుంది?
దానికి సంబంధించింది డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ డీజీ గారు ఆల్రెడీ ఇన్స్ట్రక్షన్స్ ఇచ్చున్నారండి. ఈ తర్వాత మనకి ఏపీ మొత్తం మీద ఎక్కడా సప్లై కాలేదనేది కన్ఫామ్ అయిపోయింది. ఇకపోతే ఈ సిరప్స్ కానీ ఇంకా కంపెనీలు తయారు చేసే కంపెనీల మీద ఇన్స్పెక్షన్స్ చేయాలని చెప్పేసి ఆల్రెడీ డైరెక్టర్ జనరల్గా ఏపీ డ్రగ్ కంట్రోల్ వారు ఆల్రెడీ ఆదేశాలు ఇచ్చున్నారండి. దాని అనుగుణంగా డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ ఆఫీసర్స్ ఇన్స్పెక్షన్ చేస్తున్నారు. సో ఏదైతే ప్రధానంగా కాఫ్ రిలేటెడ్గా ఏదైతే 2-3 కాంబినేషన్ కలిపి విక్రయించే డ్రగ్స్ ఏదైతే ఉన్నాయో వాటిని పూర్తిగా ఆంధ్రప్రదేశ్లో ఎక్కడా కూడా అనుమతి లేదని పూర్తిగా అవి కట్టడి చేయగలిగామని, ఇప్పటి వరకు కూడా ఎక్కడా కూడా ఏదైతే 3 కాంబినేషన్స్లో ఏదైతే మధ్యప్రదేశ్, రాజస్థాన్లో పిల్లల మృతికి కారణమైన డ్రగ్ రిలేటెడ్గా ఏదైతే మందులు ఉన్నాయో ఆ సప్లై మన రాష్ట్రంలో ఇప్పటి వరకు జరగలేదని, భవిష్యత్తులో కూడా ఇలాంటివి జరగకుండా చర్యలు చేపట్టామని అయితే బాలు నాయక్ గారు చెప్తున్నారు.